Access granted. इसमें मल्टी कलर ये हमारा हिबिस्कस है, फ्लावर मगर होगा टाइम लगेगा। लोग बोलते हैं कि संडे फंडे होता है, बट फंडे नहीं है। मैं अपना स्पेशल चाय बना रही हूँ, मॉर्निंग स्पेशल चाय। इलायची दे दिया, ठीक है, थोड़ा सा तेज पत्ता दे दिया मैंने, मैंने आधा दे दिया, आधा मीन्स अदरक, असम इसमें आधा। चाय पत्ती डाल देती हूँ, मैं चीनी ज़्यादा खाती हूँ, मुझे चीनी ज़्यादा खाना पसंद है। सुबह सुबह पेट दर्द हो रहा है बोल रही है, ऊपर से चने खा रही है, क्या कुछ खाओ नहीं। दादा इसको बोलते चस्का मस्का, की क्या चस्का मस्का, चस्का मस्का 50-50 আলু ব্রেড গাখির দুই দোকানে যাব লাগা, এটা সস না, এটা ব্রেড আছে, এটা আলু আছে, তে বোরখন দিয়েছে জুকি, আমি ভাবি ভিজি কই আছে, আমি ভিজি তাই আলু সাতটি বানাবো লাগি, জুগাড় নিব আছে, তে মসিং না তাই হয় নাকি, হ্যাঁ যা। ঠিক আছে বোরখন দিয়েছে, বলা বলা বলা, এতে আলু দিছো ব্রেড পকোড়ার লাগি2000 years later. Fancy.
চিকেন পকোড়া না মিঠা মা ভালো আচ্ছা রসগোল্লা তো একদম খা দাদার সবচেয়ে আনফেভারিট হয় সমোসা সমোসা খালে দাদার গ্যাস হয় দাদা যেতিয়া সমোসা খায় তেতিয়া গ্যাস হয় সেইটো কারেক্ট 15 আগস্টে চেকিং চলি আছে এতিয়া চাউৰ বাইদেউ কিমান দেৰি লাগে মমো খাব আহিছা ফেন্সি পালোৱে না নামা নামা বা এইটো আমাৰ নকও আৰু বেয়া পাব নকও বেয়া পাব ক'ত যাম এতিয়া আমি মমো শ্বপটো বন্ধ এতিয়া আমি ফেঞ্চিটো একো নাই মোটামুটি আপোনাৰ 8:30 হৈ গৈছে দীঘলী পুখুৰী যাম বুলি ভাবি আছোঁ চ' প্ৰাচী কিমান লাগে আমাৰ পৌঁছনে মই 5 মিনিট ঠিক আছে আমি পালো আমি কত পালো দীঘলী পুখুৰী সুন্দৰ সজাইছে সজাইছে দেখাই দিওঁ আমি এইটো চাওঁ আমি আহিলোঁ দীঘলী পুখুৰী দাদা ক'ত গুচি গ'ল এইটো আমি আহিছোঁ দীঘলী পুখুৰী পুৰা ইণ্ডিপেণ্ডেন্স ডে কাৰণে লাইটিং হৈ আছে ঘর যাও এটা টাইম হয়েছে 9:32 10টা বাজার পাবগে লাগবে আমি স্টার্ট করো ঘর রাতে হয়ে গেছে মেংগো শেক খালে বায়ে আৰু দাদাই আৰু চাহ খালে আৰু পকোড়াটো খালে আৰু এইখিনি আছিল আজিৰ দিনটো ভিডিঅ' ভাল লাগিলে লাইক কৰিব সাবস্ক্রাইব কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব কেনেকুৱা লাগিছে হম ট্রাই কৰিম জলদি জলদি আপোনাৰ নেক্সট ভিডিঅ' আপলোড কৰে ওকে বাই বাই গুড নাইট